สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาค่ะ วันที่ 4 ลาวออก 958 สามตัวบนค่ะ 29 ล่าง เห็นอยู่นี่ประวัติของเจ๊ปากแดงค่ะพี่น้อง เจ๊ปากแดง วิ่งรูดหลุดไปค่ะ สองตัวไม่เดินไม่มาของเจ๊ปากแดง หลุดเด้อค่ะ หลุดแล้วหลุดเลยเนาะ หลุดแล้วหลุดเลยค่ะ สองงวดติดหลุด วิ่งรูดเข้าไปตัวเดียว เจ๊ตาให้เบิ่งสองงวดเนาะค่ะ หลุดจากสามงวดต่อกันมา มาอีกสองงวด หลุดอีกแล้วพี่น้อง งวดที่สามเป็นจังใดอีก วันที่ 6 ค่ะ ไผจะตามต่อของเจ๊ปากแดงค่ะพี่น้อง มาแนวทางใหม่เนาะ กราบขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ กราบขอโทษขออภัยเป็นอย่างสูง แนวทางใหม่มาแล้วค่ะ เจ๊ปากแดง วิ่งรูดเพิ่นให้มา 1 กับ 4 ค่ะ 1 กับ 4 สองตัวค่ะ สี่หาง 12 10 41 40 ค่ะ เบิ้ล 11 กับ 44 ค่ะ สามตัวค่ะ 140 141 412 ค่ะ วิ่งรูดเพิ่นท่อกันเด้อค่ะพี่น้อง บ่มีเน้น บ่เด่นค่ะ บ่มีเด่น เจ๊ปากแดงงวดนี้ 1 กับ 4 ไม่เด่นค่ะ สองตัวเน้นสองหาง 10 กับ 41 ค่ะ สามตัวเน้นหางเดียว 140 ค่ะ เอา เอฟซีเจ๊ปากแดง ไผจะตามต่อกับเพิ่นแคปหน้าจอค่ะ แคปไว้ไปพิจารณาใหม่เป็นวันศุกร์ อย่าลืมสายวิ่งสายรูดแล้วก็สายเบิ้ลพี่น้อง วันศุกร์เนาะ เบิ้ลมาได้ไปได้เนาะพี่น้อง ออกดีๆ เนาะ เจ้าว่าดีๆ เนาะเจ๊ตา เบิ้ลแม่น ออกดีพี่น้อง มาหลุดนี่มากะงวดสองงวดแล้วเนาะ เพิ่นบ่มา เบิ้ล อะไรก็เกิดขึ้นได้เนาะค่ะพี่น้อง สำหรับแนวทางเนาะ เว้าไปสละ อะไรก็เกิดขึ้นได้สำหรับแนวทาง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะ หลุดไปก็ขอโทษขออภัยค่ะ กราบขอบคุณขอบคุณเจ๊ปากแดงที่ให้แนวทางด้วยดีเสมอมา กราบขอบคุณเป็นอย่างสูงค่ะ เอาไปต่อค่ะ ไปต่อ ล็อกเทียนทะเล ล็อกเทียนเป็นจังใด ล็อกเทียน ล็อกเทียนก็หลุดไปเนาะค่ะพี่น้อง กราบขอโทษขออภัยเอฟซีแทนล็อกเทียนทะเลเนาะค่ะ วันที่ 4 ของเพิ่นประวัติ ลาวออกค่ะ 953 เอ้ย 958 958 สามตัวบน สองตัว 29 ล่าง วิ่งรูดหลุด สองตัวไม่มา จับคู่ไม่เข้าค่ะ หลุดเนาะพี่น้อง วันที่ 2 กะมาเก้าตัวหนึ่งอยู่ค่ะ เจ๊ตาให้เบิ่งสองงวดเนาะค่ะ ให้เอฟซีเบิ่งสองงวด พิจารณาเบิ่งซอยกัน ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ไผจะไปต่อกะมาค่ะ มาเบิ่งมาชมนำกัน แล้วก็พิจารณาไปนำกัน ชอบของผู้ใด มักของผู้ใด แนวทางใหม่ของเพิ่นเนาะ เป็นวันที่ 6 ล็อกเทียนทะเลลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 1 กับ 5 สองตัวค่ะ สี่หาง 17 16 52 53 ค่ะ เบิ้ล 11 กับ 55 สามตัวสามหางค่ะ 516 152 117 ค่ะ วิ่งรูดเพิ่นเด่น 1 รอง 5 ค่ะ สองตัวเน้น 16 กับ 53 ค่ะ สามตัวเน้นหางเดียว 516 ล็อกเทียนทะเล ไผจะไปต่อกับเพิ่นค่ะ กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ เจ๊ตาก็เป็นกำลังแรงใจให้คือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ บ่ว่าแนวทางจะเข้าจะหลุดเนาะค่ะ ไปต่อค่ะ ไปต่อ แคปของเทียนทะเลแล้วก็มาไปต่อ อ.เพชรค่ะ อ.เพชร กราบขอโทษขออภัยแทน อ.เพชรค่ะ อ.เพชรหลุดไปวันที่ 4 เนาะ อ.เพชร ลาวพัฒนาออก 958 ค่ะ สามตัวบน สองตัวล่างออก 29 ค่ะ 29 ล่าง วิ่งรูดหลุด สองตัวไม่เดินไม่มาเนาะค่ะ อ.เพชร วันที่ 4 ที่ผ่านมา มาเบิ่งประวัติเพิ่นอีกจักงวดเนาะพี่น้อง เข้าไปเก้าตัวเดียว หลุดค่ะ สองงวดติด หลุดแล้วหลุดเลยเนาะ ชัดเจนเนาะค่ะ FC ให้ความมั่นใจกับ FC ว่าบ่มีกั๊กค่ะ ไม่มีกั๊ก หลุดแล้วก็หลุดเลย เข้าก็คือเข้าเนาะค่ะ ท่านผู้ชมผู้ฟังได้เห็นว่าหลุดหรือเข้า ได้เห็นนำกันเนาะพี่น้อง เอาวิ่งรูดค่ะ อ.เพชรให้มา 1 กับ 7 สองตัวสี่หางค่ะ 13 14 79 76 เบิ้ล 11 77 สามตัวค่ะ 179 713 141 ค่ะ วิ่งรูด เพิ่นให้มา 1 กับ 7 เด่นเท่ากัน สองตัวเน้น 13 กับ 76 ค่ะ สามตัวเน้น 713 ค่ะ แคปหน้าจอเด้อค่ะพี่น้อง ไผจะไปต่อกับ อ.เพชรเนาะค่ะ ไผจะไปต่อก็แคปไว้พิจารณาใหม่ เก่าหลุดไปใหม่มาเนาะค่ะ กราบขอบบุญขอบคุณ อ.เพชรที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ล็อกหนองบัวค่ะ เลขล็อกหนองบัวค่ะพี่น้อง กราบขอโทษขออภัย ล็อกหนองบัวก็หลุดค่ะ วันที่ 4 ที่ผ่านมา 958 สามตัวบน 29 ล่างเนาะค่ะ วิ่งรูดไม่มา สองตัวไม่มีเนาะค่ะ บ่มีสองตัว บ่มีวิ่งรูด อ่ะ มาเบิ่งประวัติเพิ่นจักหน่อยพี่น้อง เบิ่งอีกงวดหนึ่งเนาะ เบิ่งอีกงวดหนึ่ง เข้าไปเก้าอยู่ค่ะ สองงวดติด หลุดไปเนาะค่ะ เลขล็อกหนองบัว ไปวันที่ 6 ค่ะพี่น้อง เป็นวันศุกร์ เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะค่ะ ล็อกหนองบัว ลงให้ก่อน 1 วันเนาะค่ะ วิ่งรูดค่ะ เพิ่นให้มา 2 กับ 0 สองตัวสี่หาง 21 20 07 06 ค่ะ เบิ้ล 22 กับ 00 สามตัวค่ะ สามหาง 207 021 206 ค่ะ วิ่งรูดเพิ่นเด่น 2 รอง 0 เด้อค่ะ เด่นตัวเดียว สองตัวเน้นค่ะ 20 กับ 07 สามตัวเน้นหางเดียวค่ะ เน้นหางเดียว เลขล็อกหนองบัว 207 หางเดียวเด้อค่ะพี่น้อง พิจารณาซ่อมเอา ไผชอบของแนวทางใหม่ของล็อกหนองบัวเนาะค่ะพี่น้อง ล็อกหนองบัว ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบคุณ ขอบคุณเลขล็อกหนองบัวหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ นี่ให้มาอยู่นำกันโดนแล้วค่ะ เลขล็อกหนองบัว บ่ว่าจะเข้าจะหลุด เพิ่นก็ให้แนวทางเจ๊ตามาวางอยู่ตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ขาดบ่ได้คือ FC ใหม่ FC เก่าเนาะค่ะ กราบขอบบุญขอบคุณ FC ใหม่ที่เข้ามากดติดตามในช่องของเจ๊ตาเนาะค่ะ แล้วก็ FC เก่าเข้ามาคอมเมนต์ติชมเข้ามาได้ค่ะ เนี่ย อันใดที่เจ๊ตาเขียนผิดอ่านผิดเนาะค่ะ กราบขอโทษขออภัยหลายๆ เนาะค่ะ เพิ่นก็คอมเมนต์เข้ามาบอกดีๆ กราบขอบบุญขอบคุณเป็นอย่างสูงค่ะ ขอบคุณหลายๆ ทุกอย่างที่เจ๊ตาเฮ็ดผิดพลาดไปเนาะพี่น้อง น้อมรับทุกคำติชมค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 6 เป็นวันศุกร์ 2 ทุ่มครึ่งค่ะ ลาวออก ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ให้สุขภาพร่างกายแข็งแรง สุขภาพมาก่อนเด้อค่ะพี่น้อง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ